Hi everyone, welcome to the story time. Today I am going to tell you a story about a monkey. Okay, so the name of the story is The Greedy Monkey. Okay, so once in a village, a monkey entered in a village and it saw that there are so many mango trees in a village, and it started eating those sweet mangoes. And he thought that, okay, why don't I live here and I'll eat everything here, whatever I could find, all the mangoes I'll eat off, and I don't let any villager to pluck those uh, mangoes, and I'll trouble them too. This is what he decided, and he started living over there, and he started giving a trouble to the villagers a lot. So the villagers are really fed up with the monkey, and then one day they got a plan. Actually, they decided to get rid of that monkey. They don't want the monkey to be there because it is giving trouble to everyone who are living in the village. So they decided to get rid of that monkey, and they got a plan. And they actually set up a fire and scared the monkey. Okay, the monkey is staying on a monkey tree, a mango tree, na. So they started scaring monkey with the fire sticks. Okay, then monkey got really scared, and that greedy monkey uh, left the village and never turned back into the village. Okay, so moral of the story is greed has no limits. Greed has no limits. Greed never pays well. Greed never pays well. This is the story. Well, I am going to tell you this story in Telugu also so that you can understand easily. Okay? So, స్టోరీ పేరు ఏంటంటే చాలా గ్రీడీ మంకీ. చాలా అంటే గ్రీడీ అంటే దానికి దక్కేంత వరకు అది చాలా ఇదేంటంటే పక్క వాళ్ళకు కూడా ఏది ఇవ్వలేదన్నమాట. సో నాకే కావాలి, నాకే సొంతం అని చెప్పేసి ఆలోచించుకునే మంకీ అనమాట. ఓ రోజు ఏం చేస్తుందంటే మంకీ అలా వెళ్తూ వెళ్తూ ఒక విలేజ్లో దూరుతుంది. ఆ ఊళ్ళో దూరుతుంది. ఆ ఊళ్ళో దూరగానే అక్కడ ఏం చేస్తుందంటే అక్కడ ఒక చెట్టు చూస్తుంది. మ్యాంగోస్ బాగుంటాయి, దానికి తింటుంది. చాలా స్వీట్గా ఉంటాయి అన్నమాట. సో ఈ విలేజ్లో అన్ని మ్యాంగోస్ చాలా స్వీట్గా ఉంటాయి, ప్లస్ విలేజ్ నిండా అన్ని మ్యాంగో ట్రీసే ఉన్నాయి కాబట్టి నేను ఇక్కడ ఉంటాను, ఎవరిని అలౌ చేయను, అసలు ఏది కోసుకొనివ్వను, ఏమీ చేయనివ్వను, ప్లస్ నేను వాళ్ళని బాగా ట్రబుల్ చేస్తాను. ఎందుకంటే నాకు ఎలాగో ఫుడ్ దొరుకుతుంది, నాకంతా నేను దానికి ఇదనమాట అత్యాస అనమాట. ఆ అత్యాసతో ఏంటంటే అత్యాసకు పోయి ఆ మంకీ డిసైడ్ చేసేసుకొని అక్కడ ఉండడం మొదలెడుతుంది. అందరినీ, ఆ ఊళ్ళో ఉన్న వాళ్ళందరినీ ట్రబుల్ చేయడం మొదలెడుతుంది అనమాట. చిన్నపిల్లల దగ్గర నుంచి అందరినీ ట్రబుల్ చేయడం మొదలెడుతుంది. పోనీ ఇగ్నోర్ చేసేద్దాము అంటే, దాన్ని అంటే వదిలేద్దాం దాన్ని దాన్ని అంటే అది ఎవరిని వదలనివ్వకుండా చేస్తుంది అనమాట. అందరినీ విసిగిచ్చేస్తూ ఉంటుంది. ఆ విసిగిపోయి జనాలు ఏం చేస్తారంటే, ఆ ఊళ్ళో ఉన్న జనాలు ఒకటి డిసైడ్ చేసుకుంటారనమాట. లేదు, దీన్ని ఎలాగైనా మనం ఊళ్ళో నుంచి పంపించేసేయాలి, ఇది చాలా ట్రబుల్ చేస్తుంది, ఏదో ఒక ప్లాన్ చేద్దామని చెప్పేసి ప్లాన్ చేసుకుంటారు. ప్లాన్ చేసుకుని ఏం చేస్తారంటే, ఫైర్ అంటే మంట అంటే భయం ఎలాగో ఉంటాయి కదా, అన్ని యానిమల్స్కి మంట అంటే భయం ఉంటుంది కాబట్టి ఒక కర్రలకి మంట పెట్టేసేసి ఆ మంటతో ఆ చెట్టు దగ్గరికి వెళ్ళి, మ్యాంగో ట్రీ దగ్గరికి వెళ్ళి ఇలా భయపెట్టడం మొదలెడతారనమాట. వాళ్ళు భయపెట్టడం మొదలెట్టగానే అది ఇంకా నిజంగా భయపడిపోయి, ఆ మంటకు భయపడిపోయి ఆ ఊరు వదిలేసేసి పారిపోయి ఇంకా అసలు ఆ ఊరు వంక మళ్ళీ వెనక్కి తిరిగి చూడదనమాట. అంటే నీతి ఏంటంటే, దీన్ని బట్టి మనకి నీతి ఏం తెలుస్తుందంటే, ఎప్పుడు కూడా అత్యాస ఎప్పుడు కూడా పనికి రాదు. అత్యాసకు పోతే మనకే నష్టం, దాని మూలాంచి ఏది లాభం ఉండదు అని చెప్పేసి అర్థమవుతుంది. సో ఐ హోప్ యూ అండర్స్టాండ్ దిస్ స్టోరీ. మీకు అందరికీ నచ్చుతుంది అనుకుంటున్నాను. థ్యాంక్ యూ.